오늘 또 류시아님의 시집 한번 읽어보겠습니다. 당신을 알기 전에는 시없이도 잘 지냈습니다. 에서 몇 편 골라서 읽어볼게요. 오늘은 좀 제가 속이 시끄러운 날이었어요. 그렇지만 잠자리에서는 모든 걸 다 잊고 마음을 다스리고 편안한 마음으로 내일을 준비하기 위해서 차분히 시를 한 편 읽고 자도록 할게요. 탱자. 내가 다닌 시골 초등학교는 울타리가 탱자나무였지. 향이 좋아도 씌어서 먹을 순 없었지만 어긋난 가시가 더 아프게 찔렀지만 먼 시외버스 타고 당신을 데려간 날 풀 물든 줄기 사이로 대기 가득 노란 열매들이 향기를 내뿜고 젖은 넝쿨에선 휘파람새가 노래했지. 전에도 이곳에 있었던 것 같다고. 여기서 탱자 내음을 맡았던 것 같다고. 가시 울타리 사이로 쏟아지는 빛 속에서 당신은 걸음을 멈추고 말했지. 마치 멀어지기 위해 잠깐 만난 것처럼 아무 연습 없이 만나 수없이 이별을 연습하며 우리는 헤어졌지. 슬픔은 더디게 온다는 걸 알지 못한 채. 그 후 당신은 결혼해서 타국으로 갔고 나도 결혼 후 인도로 갔지. 당신 없이 많은 길을 걷고 많은 걸 잊었지만 어느 거리에서나 술에 가득 탱자 닮은 라임을 팔고 있었지. 어떤 시간들은 얼마나 멀리서 갈 데 없이 반짝이는가. 그날 탱자 열매 따주느라 어긋난 가시에 찔린 손등에서는 아직도 손홍색 피가 번지는데. 이름 없는 새. 오늘은 무슨 새가 날아올지, 곤줄박이가 와서 가을비에 대해 강의할지, 꼬리 긴 오목눈이가 와서 다가올 추위를 예언할지 몰라. 그저 창문을 열어놓고 기다릴 뿐. 흰 꼬리 딱새가 가볍게 뛰어와 새로 태어난 기쁨을 이야기할지, 개똥집박이가 공간을 창조하며 날아와 목적 없는 사랑을 토론할지 몰라. 삶이 오늘 무슨 색 기스 새를 보내 나의 나무에서 무슨 노래를 부르게 할지, 짧은 기쁨의 노래일지 짧은 슬픔의 노래일지 몰라. 그저 마음의 문 열고 기다릴 뿐. 나에게는 새들마다 이름이 있지만 새들에게 나는 이름 없는 존재. 누가 무슨 호의로 나를 새가 아닌 인간의 범주에 넣었을까? 오늘은 이 시가 나를 찾아왔다. 집박 위의 별에서 부르는 노래. 쇼팽의 야상곡이 작곡되지 않았어도 밤의 고독은 그대로일 것이다. 톨스토이가 소설을 쓰지 않고 가니역 역장으로 살다 갔어도, 카프카가 첫 애인과 결혼해 제빵사가 되었어도, 모든 현재 시제는 과거 시제로 바뀌고 우리는 그리움만 소유할 수 있을 것이다. 음유시인이 세상에 나오지 않았어도 우리가 하는 말들은 별들 사이로 흩어지고 멀어진 사람에게 가는 길은 여전히 멀기만 할 것이다. 누군가 처음으로 누에고치에서 실을 훔쳐 실개천 같은 천을 만들지 않았어도, 죽은 이들의 혼을 부르기 위해 들소 가죽으로 북을 발명하지 않았어도, 노을은 타박상 입은 것처럼 번지고
어떤 시는 흰 글자로 써야만 하기 때문에 어둠이 올 때를 기다릴 것이다. 조개가 진주 만드는 법을 보여주지 않았어도 죽은 조개 껍질은 발가락을 찌르고 우리는 상처 입지 않기 위해 이곳에 온 게 아닐 것이다. 고흐가 별이 빛나는 밤을 그리지 않았어도 큰 곰별 자리에 별 하나는 새벽마다 먼저 소등할 것이고 겨울바람은 장미나무의 옷을 모두 벗겨 가시투성이 알몸을 드러내게 할 것이다. 다 그대로일 것이다. 어제는 오늘을 마중 나왔다 돌아서 가고 내일은 오늘을 배웅 나와 떠나보낼 것이다. 그 사이에서 우리는 무엇인가를 잃은 것처럼 자꾸만 뒤돌아볼 것이고 누군가의 영원한 행방불명을 죽음이라고 부를 것이다. 사랑한다는 것. 존재 속에 있는 새가 다른 존재 속 새에게 말을 거는 것. 별의 흔적이 묻은 영혼이 같은 별의 흔적이 묻은 영혼에게 이끌리는 것. 자주 달개비에게서 빌려온 색을 서로 상처에 칠해주는 것. 너의 세계로 들어가는 문이 나의 세계로 들어가는 문이 되는 것. 내가 묘사하는 모든 초록색을 네가 알아보는 것. 네가 보는 모든 파란색을 내가 보는 것. 너를 알아가면서 나를 알아가는 것. 너에게 다가가면서 세상에 다가가는 것. 서로 빵과 입술에서 소금을 맛보는 것. 서로 눈물이 만든 소금을. 두 사람이 사랑을 찾는 것이 아니라 사랑이 두 사람을 찾아오는 것. 너무 좋네요, 시. 사랑한다는 것. 진짜 사랑은 이런 것 같아요. 나의 마음. 봄날처럼 다정했다가 뼈를 부수는 서리처럼 냉정하고 무한 허공처럼 넓었다가 토끼굴처럼 속 좁고 그물에 걸리지 않는 바람처럼 자유롭다가 그물에 걸린 물고기처럼 부자유하고 꽃피는 소리 들릴 만큼 고요했다가 벌집처럼 소란하고 목화손처럼 부드러웠다가 호랑 가시나무처럼 날카롭고 무슨 일에도 무심했다가 사소한 일에 감정 과잉이고 오체투지 수행자처럼 인내심 많았다가 극의 방향을 잃은 나침반처럼 초조하고 속수무책으로 매혹되었다가 속절없이 환멸해졌고 민들레 풀잎처럼 놓아주었다가 도깨비 바늘처럼 달라붙고 살아있는 모든 것에 가슴 뭉클했다가 반나절 만에 안색을 바꾸고 거리에 상점처럼 열려있다가 봉수의 수도원의 덧문처럼 닫히고 새로 핀 분꽃처럼 희망찼다가 구겨진 포장지처럼 근심으로 얼룩지고 시냇물처럼 제잘거리다가 무너진 흙처럼 시무룩하고 한 개의 기쁨이 천 개의 슬픔을 잊게 했다가 한 개의 슬픔이 천 개의 기쁨을 잊게 하고 반딧불이의 꼬리처럼 환했다가 반딧불이의 얼굴처럼 어둡고 모두가 나였다가 누구나 타인이고
그래서 무조건적인 사랑이었다가 무조건적인 미움이고, 그래서 더 바랄 게 없는 천국이었다가 혼자만은 지옥이고, 삶의 암호를 이해한 것 같았다가 때로는 암호 그 자체인 나의 마음. 완전히 극공감이에요. 와우, 어떻게 이렇게 마음을 잘 표현하죠? 자, 괜히 류시와 하는 게 아닌 것 같아요. 여행지의 벽에 적은 시. 그대가 떠나는 것은 집이 아니라 어제까지의 그대 자신. 그대가 뒤로 하는 것은 발목을 붙잡는 손이 아니라 불과 얼음의 감정들. 책상 속에 두고 가는 것은 일기장이 아니라 고장난 시계와 부서진 자. 서랍 뒤쪽에 구겨진 채 숨겨진 계획표. 상처를 상처라고 부르기 위해, 환영을 환영이라고 부르기 위해, 원했던 것과 원하지 않았던 것 모두 내려놓고 떠나는 자. 그대는 세상과 싸우러 가지 않는다. 자기 자신과도 더 이상 싸우지 않을 것이니 가져가야 할 것만 배낭에 놓고 새벽 기차역으로 향하는 가벼운 발걸음이 그대 존재의 무거움을 받쳐주기를. 가는 곳마다 한 번도 가본 적 없는 장소일 것이니 그곳들은 그대가 오기를 기다리고 있었으니 낯선 길에서 그대가 잡는 손들이 원을 그려 그대를 껴안아 주기를, 그 원 안에서 소유하지 않고 사랑하는 법을 배우기를. 너무 좋고 여행 가고 싶어지는데요. 오늘의 바다. 내가 사는 돌집에 오면 동쪽으로 난 창으로 쇠오리 때 엉덩이 차며 날아오르는 바다를 볼 수 있을 거요. 어제의 바다나 내일의 바다가 아니라 오늘의 바다를, 어제의 당신이나 내일의 당신이 아니라 오늘의 당신이. 달에게서 배운다. 달에게서 배운다. 자신을 완성하는데 시간이 걸린다는 것을. 그 속도는 눈에 보이지 않아도 낮이나 밤이나 자전하고 공전하며 단 하루도 멈춤 없이 궁극을 향해 나아간다는 것을. 그리고 그 길에서 다른 존재들을 비춘다는 것을. 그리고 자기 완성을 확인하기 위해 부수고 다시 시작한다는 것을. 완성된 상태에 정지되어 있는 일보다 더 어두운 건 없다는 것을. 내일 또 다시 읽겠습니다.